అందరికీ నమస్కారం అండి. ఈరోజు నేను జొన్న ఇడ్లీ చేశాను. ఈరోజు జొన్న ఇడ్లీ చేశానమాట. ఇదిగో జొన్న ఇడ్లీలు చూడండి. జొన్న ఇడ్లీలు చేసిన తింటున్నాం అనమాట. ఈరోజు చేసేది ఎప్పుడు చూపిస్తున్నా కదా, ఇంకా తినేదన్నా చూపిస్తాం అనేసి. ఇగో ఇది పీనట్ చట్నీ, పల్లి చట్నీలు అండి. ఇది వచ్చి కారపొడి, నిన్ననే చేశాను కారం పొడి. ఏం కారం అది? నువ్వులు, జీలకర్ర, మెంతులు, పప్పులు వేసి తాలింపు కారం లాగా చేశాను. ఇవేమో బఠానీలు ఉడకబెట్టుకున్నాం. బఠానీ ఫుల్ ఫైబర్. కొన్ని ఇడ్లీలు తినగానే మేము ఇవి తింటాం, ఖర్జూరాలు ఇవి తింటాం అనమాట. చాలా బాగుంది. మహావీర్ బాగుందా నాన్న? కారపడేసేదా నీకు? ఈ ఇడ్లీ కొంచెము ఇది ఎట్లుంటుంది అంటే, ఇది కొంచెము బాగుంటుంది. ఇట్లా కొంచెం బ్లాక్, కొంచెం వైట్ ఇడ్లీ లాగా ఉండదు. బాగుంటుంది, టేస్ట్ బాగుంటుంది. కాకుంటే ఒక 5, 6, 7, 8 ఇడ్లీ తిన్నామంటే ఇంకా సాయంత్రం వరకు కూడా దాదాపు ఆకలి కాదు. అంత బాగుంటుంది. ఇడ్లీ తిన్న తర్వాత మధ్యాహ్నం ఇయ్యే తింటాం కదా మేము. పండ్లు కానీ అన్నం తినం నైటే. ఒకవేళ తినాలనిపిస్తే ఎప్పుడైనా వండుకుంటాం, అదేం లేదు అన్నం తినమని. ఎప్పుడంటే అప్పుడు మనకి జొన్న ఇడ్లీ, రాగి ఇడ్లీ సూపర్ ఉన్నాయి, బాగున్నాయి. మహావీర్ ముంచుకొని మహావీర్ చట్నీ కావాలా? మహావీర్కి చట్నీ కారం వద్దా? మహావీర్కి కొంచెం కారపొడేనా మహావీరు? ఓకే, ఇక్కడ పెట్టేదా? ఇక్కడ పెట్టినా నాకు కూడా కొంచెం వద్దులే, నాకు కారపొడి. ఓకే. బఠానీ మహావీర్ ఎట్లుంది? మహావీరు వాటర్ తాగుతావా? మహావీర్ కారం నీ ఇష్టం వచ్చినట్టు మంచి. ఇట్లా అరటాకులో పెట్టుకొని తింటే చాలా బాగుంటుంది. మా ఇంట్లో ప్రకృతిలో ఎంజాయ్ చేస్తూ తింటున్నాం. కొంచెం మేము బయటనే వేసుకుంటాం. గిన్నె చెట్టు ఉంది, ఇప్పుడే పింజలు పడ్డాయి మంచిగా. తిన్ మహావీర్. నాగేంద్ర మహావీర్ వాళ్ళ నానే మంచిగా ఎక్కి నిచ్చెన వేసుకొని మంచిగా బకెట్ పెట్టుకొని తెంపుతారు. కింద పట్ట మళ్ళీ పలిగిపోతుంది, తినబుద్ది. కానీ నాటు చెట్టు చాలా బాగుంటుంది. ఇక్కడ ఏదో వర్క్ జరుగుతుంది, పని చేస్తున్నారు. కరెక్ట్గా ఇవి ఒక 10 ఇడ్లీ తింటే సాయంత్రం వరకు కూడా ఆకలి కాదు. ఎందుకంటే ఇందులో పొట్టు మినపప్పు, జొన్నలు రవ్వ కూడా కాదు. జొన్నలు నైట్ నానబెట్టి డైరెక్ట్. నైట్ నానబెట్టలే, ఉదయం నానబెట్టాను. నైట్ రుబ్బి అట్లా డైరెక్ట్ రా ఫుడ్ అండి. ఎట్లుంది మహావీర్? చాలా బాగుంటుంది. కారపొడి ఉడిసిపోయింది. కారపొడి కొంచెం అయినా ఓకే. తినండి, నాకు పల్లి చట్నీ కూడా కొంచెం ఎక్కువ తింటాం. కొంచెం ఎక్కువ తినే వరకే కొంచెం సరిపోతుంది. బాగా తింటాం, నాకు చట్నీ ఇష్టం. ఈరోజు ఇదే మా టిఫిన్. ఏంటి? రాగి జొన్న ఇడ్లీ. అది చూపిస్తాను. ఇదిగో జొన్న ఇడ్లీ. ఇవేమో బఠానీలు, పచ్చి బఠానీలు ఉడకబెట్టినవి. ఇది మట్టి గ్లాస్. నేను చెప్పాను కదా, 30 రూపీస్ ఈ గ్లాసు, చాలా బాగుంటుంది. ఇదేమో రాగి గ్లాస్. ఇదేమో గాజు గ్లాస్. మీకు తెలిసిందే కదా ఇదైతే అందరికీ. ఏది? మర్చిపోతుంది. ఈ కారపొడి కూడా చూపించామంటాడు మహావీర్. మేము ఇది మర్చిపోయినాం కానీ మహావీర్ ఇది కూడా చూపించామంటాడు. కారపొడి బాగుంది మహావీర్. ఇదండి ఈరోజు మా టిఫిన్. టైం ఎంత అవుతుంది ఇప్పుడు? తెలియదు, చూడలే ఈరోజు టైం చూడలేదు. చట్నీ మాత్రం ఫుల్ కుమ్మేస్తాం. మహావీర్ చాలు తినండి. కారపొడి హైలైట్ ఉంది ఇడ్లీలోకి. కారం పొడి చాలా బాగుంది,
చాలా టేస్టీగా ఉంది. అవిసెల కారం కొడతా అంటే ఇది కొడతా అవసల కారం వీడియో రేపన్నా ఎల్లుండన్నా పెడతాను. అవిసెల కారం చాలా బలం, అసలు మామూలు బలం. మహావీర్ బాగా తింటాడు, ఫుల్ పోయి చాలా బలం అది. ఒక్కసారి కొడితే నాకు మహావీర్ సరే కర్రీ లేకపోయినా పర్వాలేదు, కారపొడి వేసుకొని తింటాడు. అవిసెల కారం కొంచెం వేసుకొని రైస్ పెట్టుకొని ఇడ్లీ ఏది ఉంటే అది వేసుకొని తింటాడు మహావీర్ మంచిగా. మహావీర్ నువ్వు చెప్పు, నువ్వేమన్నా చెప్తావా? అటు చూసి చెప్పు, ఇంకో అటు అక్కడ చూసి చెప్తే వాళ్ళకి కనిపిస్తుంది. చెప్పు. రాగి ఇడ్లీ కాదు, ఇది జొన్న ఇడ్లీ. చెప్పు. ఎట్లుంది? తింటున్నాం కారం వేసుకొని, ఎట్లుంది? బాగున్నది. ఇడ్లీలు కూడా కారపొడి కూడా వేస్తున్నాను, చట్నీ కూడా చాలా బాగుందా? అవును, కానీ ఇంకా చట్నీ దింపలేను. చట్నీ దింపలే, దింపారుగా. చట్నీ కూడా పెట్టినాము. ఈగలు వస్తున్నాయండి. వేప పండ్లు, వేప చెట్టు కింద కూర్చొని తింటున్నాం కదా. వేప చెట్టు కింద ఇక్కడ కూర్చొని తింటున్నాం. ఒక లొకేషన్ మొత్తం నేను చూపిస్తాను, చూడండి. గిన్నె పండ్లు చూపించండి, పూత పూసి మంచిగా కాయలు వేస్తుంది. లొకేషన్ మొత్తం చూడండి మీరు ఒక్కసారి. లొకేషన్ అంటే ఇది దృశ్యం, చుట్టుపక్కల మన ఏం జరుగుతుంది అని, ఇదంతా ఏం జరుగుతుందని లొకేషన్ చూడండి ఒక్కసారి. ఇది ఇలా ఉంది. బాగున్నాయా? మహావీర్ ఎట్లుంది? మహావీర్ చాలా మేము చాలా మంచి చెప్తున్నారు, మంచి కామెంట్స్ పెడుతున్నారు, ప్రోత్సహిస్తున్నారు, చేయాలనిపిస్తుంది. ఇట్లా ప్రోత్సహిస్తారు బాగా. ఏమన్నా లోపాలు ఉంటే కూడా చెప్పండి, మేము సరి చేసుకుంటాం. ఏంది మహావీర్? చాలా బాగుంది. మాది మిర్యాలగూడ అండి, ఇక్కడ నల్గొండ డిస్ట్రిక్ట్ మిర్యాలగూడ మాది. ఒకళ్ళు కామెంట్ చేశారు, అడిగిర్రు అనమాట. ఒకరు మీది ఎక్కడ? మాది మిర్యాలగూడ, నల్గొండ డిస్ట్రిక్ట్. థ్యాంక్స్ అండి. తెలంగాణ. తినే పని మీద ఉన్నాం. ఓకే, థ్యాంక్స్ అండి. మళ్ళీ బోర్ కొడుతుంది ఎక్కువ, మా తిండి ఇవన్నీ ఎక్కువ చూడాలంటే చూడలేము కదా. ఏదో అట్లా మేము న్యాచురల్ ఫుడ్ న్యాచురల్గా చేసుకొని తింటాము. ఎవరన్నా ఇట్లా లైక్ చేసేవాళ్ళు, మీరు ఇష్టపడేవాళ్ళు కొంచెం మంచిగా ఇలా ఏమన్నా పాటిస్తారేమో, లేకుంటే వాళ్ళు కూడా ఇట్లా చేసుకొని తింటారేమో, ఎవరన్నా లైక్ మైండెడ్ ఉంటారేమో అన్నది మా ప్రయత్నం, అంతేగాని ఏం లేదు. థ్యాంక్స్ అండి. మహావీర్ ఒక్కసారి బాయ్ చెప్తున్నాను అందరికి, ఒకసారి అందరికి బాయ్ అండి. బాయ్ అండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుసుకుందాం. మహావీర్ లేవగానే బఠానీలు గుప్పెడు తిన్నాడు, ఇంకేం తింటాడు? మహావీర్ బఠానీలు తిన్నాడా? లేవగానే ఉడకబెట్టా కదా. పొద్దున్నే ఆయిల్ ఫుడ్ లాంటివి ఏమి ఇవ్వకూడదు అనమాట పిల్లలకి. నానబెట్టినవి కానీ ఉడకబెట్టినవి కానీ పెట్టవచ్చు. ఈ ఎండాకాలంలో ఎక్కువ దాహం వేస్తుంది. లెమన్ జ్యూసు హనీలో కలిపిస్తే చాలా బాగుంటుంది. లెమన్ జ్యూసు హనీ సూపర్. తర్వాత ఇంకా ఒక 4 ఖర్జూర పండ్లు కానీ, లేకుంటే అవి పల్లీలు నానబెట్టిన పల్లీలు కానీ, లేకుంటే నానబెట్టిన పెసర్లు కానీ ఇవ్వచ్చు పిల్లలకి. ఏంటి మహావీర్? ఓకే ఓకే మహావీర్, థ్యాంక్ యూ అండి. థ్యాంక్ యూ, మీరు చాలా ప్రోత్సహిస్తున్నారు మమ్మల్ని. మహావీర్కి ఇష్టమైన అన్నయ్య మా ఇంటి పక్కనే ఉంటాడు, వస్తుండే. ఇడ్లీ తింటావారా రోహిత్? ఏం తిన్నావు? తినరా జొన్న ఇడ్లీ. ఇంకో చూడు, అబ్బా జొన్న ఇడ్లీ, మళ్ళీ ఇంకో బఠానీలు, ఇంకో ఇది కారపొడి, ఇంకో ఇది కారపొడి, ఇది చట్నీ, ఇదంతా. రోహిత్ మీది ఏం టిఫిన్? పులిహోర.
లెమన్. మహావీర్ చూడండి అతిథి మర్యాద మహావీర్కి ఎవరన్నా వస్తే వెంటనే పెడతాడు, ఏమో పెడతాడు. పెట్టు నాన్న, పెట్టు. అన్నం పెట్టేసి అన్నయ్యకి కొన్ని పెట్టు. ఉడకబెట్టిన బఠానీలు ఉడకబెట్టినాయి. తిను, పెట్టు నాన్న. మహావీర్, మహావీర్కి ఎవరన్నా వస్తే చాలు, వాళ్ళ అమ్మలాగానే, వాళ్ళ అమ్మ కూడా ఇంతే, ఎవరు వచ్చినా అందరికి పెడుతుంది. ఓకేనా? ఓకే బాయ్. బాయ్. మహావీర్ బాయ్ చెప్పు. రోహిత్ బాయ్ చెప్పు. బాయ్.